హాయ్ ఫ్రెండ్స్, జేఆర్సీఎం. ఈరోజు మనము త్రికర పంచ తులసి డ్రాప్స్ గురించి తెలుసుకుందామండి. సాధారణంగా మనము ఇళ్ళలో 1, 2 లేదా 3 చెట్లని మనము పెంచుకుంటాము, తులసి చెట్లని. కాకపోతే ఇక్కడ మనకు 5 రకాల తులసితోటి మనకు డ్రాప్స్ తయారు చేయడం జరిగిందండి. దీని వలన ఎన్ని బెనిఫిట్స్ ఉన్నాయో మనం ఈ ప్రోడక్ట్ గురించి ఇప్పుడు చాలా క్లుప్తంగా తెలుసుకునే. ఇందులో ఒకటి శ్యామ్ తులసి, రామ తులసి, విష్ణు తులసి, నిమ్ము తులసి, వన తులసి, ఇలా 5 రకాల మొక్కల నుంచి మనకి డ్రాప్స్ తయారు చేయడం జరిగిందండి. దీనివలన మనకు ఎన్నో లాభాలు ఉన్నాయి, అవి ఏంటో చూద్దాం. ఇది జలుబు మరియు దగ్గును నివారిస్తుంది, ప్లస్ మనకు స్ట్రెస్ను కూడా నివారిస్తుంది, యాంటీ బ్యాక్టీరియల్గా కూడా పనిచేస్తుంది, యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది, ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది, యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది, యాంటీ మైక్రోబియల్ ప్రాపర్టీస్కి కూడా పనిచేస్తుందండి. ఇందులో 5 రకాల తులసి ఆయిల్ వాడినారు. 99.8% తులసి ఆయిల్ ఉంటుంది. దీంట్లో మొత్తం తులసి యొక్క వేరు, కాండము, పూలు అన్నీ కూడా వాడినారు. మొత్తం తులసి మొక్కలను వాడినారు. అంతేకాకుండా మంచి గ్లాస్ బాటిల్లో ప్యాకింగ్ ఇచ్చారు. ఇందులో ఎలాంటి ఆర్టిఫిషియల్ కలర్ కానీ ఫ్లేవర్స్ కానీ వాడబడలేదు. 100% వెజిటేరియన్. ఎక్కువ ఫలితాన్ని ఇవ్వడానికి ఇందులో తులసి ప్లాంట్ యొక్క మొత్తం భాగాలను వాడారు. జస్ట్ లైక్ లీఫ్, సీడ్స్, స్టెమ్, రూట్స్ అన్నీ కూడా వాడి తయారు చేశారండి. ఒక గ్లాసు వెచ్చని నీటిలో 2-3 చుక్కలు వేసుకొని ఉదయం పరగడుపున తాగడం ద్వారా మనకి ఎంతో ఇమ్యూనిటీ పెరుగుతుందండి. అంతేకాకుండా దీనిని వాటర్లో కూడా తీసుకోవచ్చును, ఛాయలో కూడా తీసుకోవచ్చును, లేకపోతే మనము రాత్రి పడుకునేటప్పుడు మనము మెత్త పెట్టుకుంటాం కదా, మెత్త మీద కూడా ఒక 2-3 డ్రాప్స్ వేసుకొని కూడా మనం వాడుకోవచ్చు. మనము స్నానం చేసే నీటిలో కూడా ఈ తులసి డ్రాప్స్ను వేసుకొని స్నానం చేసినట్లయితే మనకు చర్మ సమస్యలు తొలగిపోతాయి. జేఆర్సీఎం ఫ్రెండ్, థ్యాంక్ యూ ఫ్రెండ్స్. ఈ ప్రోడక్ట్ కనుక మీకు నచ్చినట్లయితే, మీకు కావాలనుకున్నట్లయితే ఈ కింద డిస్క్రిప్షన్లో లింక్ ఇవ్వడం జరిగింది. మీరు దానిపై క్లిక్ చేసుకొని మీరు ఈ ప్రోడక్ట్ను బుక్ చేసుకోవచ్చును. అంతేకాకుండా మా యొక్క వాట్సాప్ నెంబర్పై మీరు ఏదైనా సందేహాలు, సలహాలు ఉంటే మీరు మా వాట్సాప్ నెంబర్పై సంప్రదించవచ్చును. థ్యాంక్ యూ ఫ్రెండ్స్, జేఆర్సీఎం ఫ్రెండ్స్.